వర్షాలు కురిసే అవకాశం ఉన్నట్టు కూడా వాతావరణ శాఖ హెచ్చరిస్తుంది. దీనికి సంబంధించి కూడా ఇప్పటికే 2 తెలుగు రాష్ట్రాల్లో కూడా వానలు పడే అవకాశం ఉన్నట్లు కూడా వాతావరణ శాఖ అధికారులు చెప్తున్నారు. దీనికి సంబంధించిన బ్రేకింగ్ అప్డేట్ మన BigTV లైవ్ లో చూస్తున్నాం. అయితే రేపటి నుంచి 3 రోజుల పాటు పలు జిల్లాల్లో తేలికపాటు నుంచి మోస్తారు వానలు పడతాయని అంచనా వేసింది. ఇక హిందూ మహాసముద్రం ఆగ్నేయ బంగాళాఖాతం సమీపంలో అల్పపీడనం ఏర్పడిందని తెలిపింది. వరి ప్రారంభ దశలో మొక్కజొన్న కంకి దశలో కూడా ఉన్నాయి. ప్రస్తుతం మనం చూసుకున్నట్లయితే ఇక దీంతో వర్షాల వల్ల నష్టం కలిగే ఆస్కారం కూడా ఉండొచ్చు. మరి రైతులు ముందు జాగ్రత్తలు తీసుకోవాలంటూ కూడా అధికారులు సూచిస్తున్నారు. ప్రస్తుతం తెలుగు రాష్ట్రాలకు మరోసారి వర్ష సూచన ఉన్నట్టు కూడా వాతావరణ శాఖ అధికారులు రెయిన్ అలర్ట్ జారీ చేశారు. రేపటి నుంచి 3 రోజుల పాటు కూడా మోస్తారు వర్షాలు కురిసే అవకాశం ఉన్నట్టు కూడా వాతావరణ శాఖ చెప్తుంది. ఇక హిందూ మహాసముద్రం ఆగ్నేయ బంగాళాఖాతంలో అల్పపీడనం ఏర్పడనుంది. మరో 24 గంటల్లో వాయువ్య దిశగా కదులుతూ బలపడే అవకాశం ఉన్నట్లు కూడా ఇటు వాతావరణ శాఖ అధికారులు చెప్తున్నారు. ఇవాళ మరో అల్పపీడనం ఏర్పడే అవకాశం ఉన్నట్లు కూడా చెప్తున్నారు. ఇక ఏపీ తెలంగాణ 2 తెలుగు రాష్ట్రాల్లో కూడా ఈ వాతావరణ శాఖ అధికారులు వానలు పడే అవకాశం ఉన్నట్లు కూడా చెప్తున్నారు. మరి తమిళనాడుపై కూడా ఇది తీవ్ర ప్రభావం చూపబోతున్నట్లు కూడా అధికారులు తెలియజేస్తున్నారు. అయితే ఈ వానలు తేలికపాటి నుంచి మోస్తారుగా కురిసే అవకాశం ఉన్నట్లు కూడా IMD అధికారులు చెప్తున్నారు. తెలంగాణలోని చూసుకున్నట్లయితే భద్రాద్రి, కొత్తగూడెం, ములుగు, ఆదిలాబాద్, జగిత్యాల, మంచిర్యాల, భద్రాచలం, సూర్యాపేట్, కరీంనగర్, సిద్దిపేట్, వరంగల్ సహా రాష్ట్ర వ్యాప్తంగా కూడా వర్షాలు పడే అవకాశం ఉన్నట్లు కూడా వాతావరణ శాఖ అధికారులు చెబుతున్నారు. ఇంకా ఏపీలో చూసుకున్నట్లయితే చిత్తూరు, తిరుపతి, అన్నమయ్య, కడప జిల్లాల్లో మోస్తారు వర్షాలు కురిసే అవకాశం ఉన్నట్లు కూడా వాతావరణ శాఖ అధికారులు చెప్తున్నారు. ప్రస్తుతం ఈ వానలన్నీ కూడా ఉరుములు పిడుగులతో కూడిన వర్షాలుగా రావచ్చంటూ కూడా IMD అధికారులు చెబుతున్నారు. అయితే గంటకు 40 నుంచి 50 కిలోమీటర్ల వేగంతో ఈదురుగాలు కూడా వీస్తాయంటూ కూడా ఇటు IMD అధికారులు తెలియజేస్తున్నారు. మత్స్యకారులు అప్రమత్తంగా ఉండాలని, వేటకు వెళ్లవద్దంటూ కూడా, వేటకు వెళితే వారు అప్రమత్తంగా ఉండాలంటూ కూడా IMD అధికారులు హెచ్చరికలు జారీ చేస్తున్నారు. ఇక సముద్రంలోకి వేటకు కూడా వెళ్లొద్దంటూ కూడా IMD అధికారులు తెలియజేస్తున్నారు. అయితే ప్రస్తుతం రాష్ట్రంలోని అకాల వర్షాలు కురిసే అవకాశం ఉన్నట్లు కూడా వాతావరణ శాఖ ఒక హెచ్చరికను జారీ చేస్తుంది. అయితే మొత్తం వింటర్ ముగుస్తూ ఉండడంతో కూడా ప్రస్తుతం సమ్మర్ ఎంట్రీ ఇవ్వబోతుంది. మరి ఈ నేపథ్యంలో అకాల వర్షాలు కురిసే అవకాశం ఉన్నట్లు కూడా IMD అధికారులు సూచిస్తున్నారు. ప్రస్తుతం 2 తెలుగు రాష్ట్రాల్లో కూడా ఏపీ, తెలంగాణలో కూడా వానలు పడే అవకాశం ఉన్నట్టు కూడా తెలియజేస్తున్నారు IMD అధికారులు. ఇక రేపటి నుంచి కూడా 3 రోజుల పాటు పలు జిల్లాల్లో వానలు పడే అవకాశం ఉన్నట్టు కూడా చెప్తున్నారు. ఇక ఇదే నేపథ్యంలో ప్రస్తుతం ఎవరైతే వేటకు వెళ్తారో ఆ మత్స్యకారులు కూడా వేటకు వెళ్లొద్దంటూ కూడా అప్రమత్తంగా ఉండాలంటూ కూడా అధికారులు వారికి హెచ్చరికలు జారీ చేస్తున్నారు. ప్రస్తుతం ఏపీ, తెలంగాణ 2 జిల్లాల్లో కూడా 2 రాష్ట్రాల్లో కూడా పలు జిల్లాల్లో వానలు పడే అవకాశం ఉన్నట్లు కూడా చెప్తున్నారు. ప్రస్తుతం తమిళనాడుపై కూడా తీవ్ర ప్రభావం చూపుతుందంటూ కూడా IMD అధికారులు చెప్తున్నారు. అయితే ఈ వానలన్నీ మరో 24 గంటల్లో వాయువ్య దిశగా కదులుతూ బలపడే అవకాశం ఉంది. ప్రస్తుతం ఇవాళ మరో అల్పపీడనం ఏర్పడే అవకాశం ఉన్నట్లు కూడా అధికారులు చెబుతున్నారు. ప్రస్తుతం ఏపీ, తెలంగాణ, తమిళనాడుపై కూడా ఇది తీవ్ర ప్రభావం చూపుతుంది. అయితే ఇక దీనితో పాటు గంటకి 40 నుంచి 50 కిలోమీటర్ల వేగంతో ఈదురుగాలు కూడా వీస్తాయంటూ కూడా IMD అధికారులు చెబుతున్నారు. ఇక ఈ అకాల వర్షాలకు సంబంధించిన మరింత సమాచారం మా ప్రతినిధి అంజుమా అందిస్తారు. రైట్ అంజుమా, ప్రస్తుతం 2 తెలుగు రాష్ట్రాల్లో కూడా వర్ష సూచన కనిపిస్తున్నట్లు కూడా వాతావరణ శాఖ అధికారులు చెబుతున్నారు. దీని గురించి డీటెయిల్స్ ఏంటి? మహాసముద్రం శ్రీలంక ప్రాంతంలో కొనసాగుతున్నటువంటి ఉపరితల ఆవర్తనం అనేది బలపడి అది అల్పపీడనంగా మారింది. అయితే ఆ తర్వాత వాయుగుండంగా మారి ఆ తర్వాత తుఫాన్ గా మారేటువంటి అవకాశం ఉన్నట్లుగా కూడా వాతావరణ శాఖ అధికారులు అయితే తెలపడం జరిగింది. అయితే ఈ ప్రభావం అనేది మనకి ఆంధ్రప్రదేశ్, తమిళనాడు, అదేవిధంగా తెలంగాణ మీద కూడా ఉండే అవకాశాలు ఉన్నట్లుగా కూడా పేర్కొన్నారు. సో రేపు, ఎల్లుండి, అదేవిధంగా అంటే రానున్న 3 రోజుల పాటు కూడా ఇటు తెలంగాణ, ఆంధ్రప్రదేశ్, అదేవిధంగా తమిళనాడు ఈ ప్రాంతాలలో మనకి తేలికపాటి నుంచి మోస్తరు వర్షాలు కురిసే అవకాశం ఉన్నట్టుగా కూడా పేర్కొనడం జరిగింది. అయితే ప్రస్తుతం తెలంగాణ రాష్ట్ర వ్యాప్తంగా చూసుకున్నట్లయితే కూడా ట్రాన్సిషన్ పీరియడ్ అనేది నడుస్తుంది. అంటే ఒక సీజన్ లో నుంచి మరొక సీజన్ లోకి మారుతున్నాము. చలికాలంలో నుంచి ఎండాకాలంలో మారుతున్నాము. కాబట్టి 15 రోజుల పాటు కూడా వాతావరణంలో భిన్న పరిస్థితులు అనేవి చూస్తూ ఉంటామని కూడా వాతావరణ శాఖ అధికారులు అయితే తెలిపారు. ఈ నేపథ్యంలోనే ఇటు మనకి శ్రీలంక ప్రాంతంలో కొనసాగుతున్నటువంటి ఉపరితల ఆవర్తనము, అదేవిధంగా ఈ అల్పపీడన ప్రాంత ప్రభావం అనేది అయితే తెలంగాణ మీద తక్కువగా ఉండేటువంటి అవకాశం ఉన్నట్లుగా కూడా పేర్కొన్నారు. మరి
మరీ అంతగా ప్రభావం ఉండదు. కాకపోతే మనకి శివారు జిల్లాలు ఏవైతే ఉన్నాయో వాటి మీద మనకి ప్రభావం కనిపించేటువంటి అవకాశం ఉంది. ఆయా జిల్లాలలో మనకి అంటే ఇటు ఉత్తర జిల్లాలు చూసుకున్నా లేదంటే దక్షిణ జిల్లాలు చూసుకున్నా అక్కడక్కడ మనకు తేలికపాటి నుంచి మోస్తరు వర్షాలు కురిసే అవకాశం ఉన్నట్లుగా పేర్కొన్నారు. ఇక ఉదయం సమయంలో మనం అక్కడక్కడ ఇంకా చలిగాలుల ప్రభావం అనేది చూస్తున్నాము. అయితే ఈ ఏవైతే ఈ తేలికపాటి నుంచి మోస్తరు వర్షాలు ఉన్నాయో అవి తెలంగాణ రాష్ట్ర వ్యాప్తంగా కాకుండా అక్కడక్కడ కురిసే అవకాశం ఉన్నట్టుగా కూడా పేర్కొనడం అయితే జరిగింది. ప్రస్తుతం ఇటు తెలంగాణ రాష్ట్ర వ్యాప్తంగా చూసుకుంటే 32 నుంచి 35 డిగ్రీల వరకు కూడా గరిష్ట ఉష్ణోగ్రతలు అయితే నమోదవుతున్నాయి. అంటే సాధారణంగా మనకు ఎండాకాలంలో పరిస్థితి ఏ విధంగా ఉంటుందో అదే విధంగా ప్రస్తుతం అయితే మనకు విపరీతమైనటువంటి ఎండలు ఉక్కపోత వాతావరణం కూడా ఉంది. మనకు మార్చి నుంచి ఫుల్ ఫ్లెడ్జ్డ్ గా ఎండాకాలం ప్రారంభమవుతుందని ఈ 15 రోజుల పాటు అంటే ఫిబ్రవరి 15 నుంచి మనకి మార్చి వరకు కూడా ఈ 15 రోజుల పాటు ట్రాన్సిషన్ పీరియడ్ అనేది నడుస్తూ ఉంటుంది. ఈ సమయంలోనే మనకి విపరీతమైనటువంటి ఎండలు అక్కడక్కడ ఈ వర్ష సూచన వీటన్నిటిని కూడా చూస్తూ ఉంటామని కూడా చెప్పడం జరిగింది. అయితే ప్రస్తుతం హిందూ మహాసముద్రం ఆగ్నేయ బంగాళాఖాతంలో ఏర్పడినటువంటి ఈ అల్పపీడనం ఏదైతే ఉందో మరో 24 గంటల్లో వాయువ్య దిశగా కదులుతూ బలపడే అవకాశం ఉందని, ఇంకొక అల్పపీడనం ఏర్పడే అవకాశం ఉన్నట్లుగా కూడా వాతావరణ శాఖ అధికారులు అయితే తెలిపారు. ముఖ్యంగా తెలంగాణలోని ఇటు భద్రాద్రి కొత్తగూడెం, ములుగు, ఆదిలాబాద్, జగిత్యాల, మంచిర్యాల, భద్రాచలం, సూర్యాపేట, కరీంనగర్ ఈ ప్రాంతాలలో మనకి అక్కడక్కడ తేలికపాటి నుంచి మోస్తరు వర్షాలు కురిసే అవకాశం ఉన్నట్లుగా పేర్కొన్నారు. ఇక ఆంధ్రప్రదేశ్ లో చూస్తున్నట్లయితే కూడా ఇటు అన్నమయ్య, కడప, చిత్తూరు, తిరుపతి ఈ ప్రాంతాలలో కూడా మనకి మోస్తరు వర్షాలు కురిసే అవకాశం ఉన్నట్లుగా తెలిపారు. సాధారణంగా మనకి వర్షాలన్నీ కూడా ఈదురుగాలుల ప్రభావంతో గంటకు 40 నుంచి 50 కిలోమీటర్ల వేగంతో ఈదురుగాలులు వీస్తూ ఈ వర్షాలు కురిసే అవకాశం ఉన్నట్టుగా కూడా పేర్కొనడం అయితే జరిగింది. అయితే ప్రస్తుతం వర్షాలకు సంబంధించినటువంటి హెచ్చరికలు అయితే ఏవి లేవు. ఎందుకంటే సాధారణంగా తేలికపాటి నుంచి మోస్తరు వర్షాలు అక్కడక్కడ కురిసేటువంటి అవకాశం ఉన్నట్టుగా మాత్రమే పేర్కొనడం జరిగింది. కాబట్టి దీనికి సంబంధించి ఎల్లో కానీ ఆరెంజ్ కానీ ఎటువంటి అలర్ట్స్ ని కూడా వాతావరణ శాఖ అధికారులు అయితే మనకి జారీ చేయలేదు. ఇక ఎండల తీవ్రతకి సంబంధించి కూడా ఎందుకంటే సాధారణంగా మనకి విపరీతమైనటువంటి ఎండలు ఉన్నప్పుడు కూడా క్యూములోనింబస్ మేఘాలు అనేవి ఏర్పడి వర్షాలు కూడా కురుస్తూ ఉంటాయి. సో హైదరాబాద్ లో చూస్తున్నాము, హైదరాబాద్ ఉడికిపోతుందా అన్నట్లుగా కూడా పరిస్థితి ఉంది. ప్రస్తుతం 32 డిగ్రీల వరకు కూడా ఇటు హైదరాబాద్ లో, ఇక జిల్లాలలో చూసుకున్నట్లయితే కూడా 35 డిగ్రీల వరకు గరిష్ట ఉష్ణోగ్రతలు అయితే నమోదవుతున్నాయి. సో ఎండల కారణంగా సాయంకాలం సమయంలో అక్కడక్కడ క్యూములోనింబస్ మేఘాలు ఏర్పడి ఒక్కసారిగా కుండపోత జల్లులు అనేవి పడి మళ్ళీ ఆగిపోతూ ఉంటాయి. సో మనం ఎండాకాలంలోనే సర్వసాధారణంగా ఇటువంటి వర్షాలను అయితే చూస్తూ ఉంటాము. కానీ ప్రస్తుతం శ్రీలంకలో ఏర్పడినటువంటి అల్పపీడన ప్రభావంతో తెలంగాణ రాష్ట్రంలోని పలు జిల్లాలను మనకి తేలికపాటి వర్షాలు కురిసే అవకాశం ఉన్నట్టుగా కూడా అధికారులు అయితే తెలపడం జరిగింది. అంజుమా, మనం చూసుకున్నట్లయితే మరి అకాల వర్షాల కారణంగా కూడా రైతులకి పంటలు నష్టం కలిగించే అవకాశం ఉన్నట్టు కూడా మనకు తెలుస్తుంది. దీనికి సంబంధించి మత్స్యకారులకు కానీ రైతులకు కానీ ఎటువంటి అలర్ట్స్ జారీ చేశారు వాతావరణ శాఖ అధికారులు? సాధారణంగా మనకి వర్ష సూచన ఉన్నప్పుడు రైతులకి ఇమీడియట్ గా అలర్ట్ అనేది వెళ్తుంది. ఆయా ప్రాంతాలలో ఉన్నటువంటి వాతావరణ శాఖ అధికారులు అదేవిధంగా వ్యవసాయ అధికారులకి కమ్యూనికేట్ అవుతూ ఉంటారు. రైతులు వర్షాలు పడుతున్నటువంటి సమయంలో ముఖ్యంగా ఉరుములు, మెరుపులు, పిడుగులతో కూడినటువంటి వర్షాలు పడే నేపథ్యంలో పంట పొలాల వద్దకు వెళ్ళకూడదు అని చెప్తూ ఉంటారు. అదేవిధంగా మనకి ఏవైతే పెద్ద పెద్ద చెట్లు ఉన్నాయో ఆయా ప్రాంతాలలో ఉండకూడదని, కరెంటు స్తంభాల దగ్గర ఉండకూడదు అనేటువంటి సూచనను కూడా రైతులకి ఇస్తూ ఉంటారు. సో ప్రజెంట్ మనకి అకాల వర్షాలు అంటే మోస్తారు వర్షాలు ఎక్కువగా భారీగా లేనటువంటి ప్రాంతంలో రైతులకు సంబంధించి కూడా సూచనలు అనేవైతే ఇప్పటి వరకు వాతావరణ శాఖ అధికారులు అయితే ఇవ్వలేదు. అయితే మత్స్యకారులకు సంబంధించి ఆంధ్రప్రదేశ్ తీరంలో చూసుకున్నట్లయితే కూడా కొంతవరకు అలర్ట్స్ ఇచ్చారని చెప్పొచ్చు. ఎందుకంటే సముద్రంలో పరిస్థితి ఎప్పుడు ఏ విధంగా ఉంటుందో తెలియదు కాబట్టి మత్స్యకారులు కొంతవరకు వేటకు వెళ్లకుండా ఉండాలని కూడా వాతావరణ శాఖ అధికారులు అయితే సూచించారు. అయితే హైదరాబాద్ కి సంబంధించి ప్రస్తుతం ఎటువంటి అలర్ట్స్ అయితే మనకు కనిపించట్లేదు. సాధారణంగా తేలికపాటి వర్షాలు కురుస్తాయి కాబట్టి మరీ అంతగా ఎవరు భయపడాల్సినటువంటి అవసరం లేదని, కానీ తగు జాగ్రత్తలు తీసుకుంటే మంచిది అని కూడా ఎప్పటికప్పుడు సూచనలు అయితే మనకి రైతులకు సంబంధించి జిల్లాలలో ఉన్నటువంటి అధికారులకు కూడా హైదరాబాద్ వాతావరణ శాఖ కేంద్రం నుంచి అలర్ట్స్ అయితే వెళ్తున్నాయి సార్. రైట్ అంజుమా, థ్యాంక్స్ ఫర్ ది డీటెయిల్స్. తెలుగు రాష్ట్రాలకు మరోసారి వర్ష సూచన ఉండబోతుంది. రేపటి నుంచి 3 రోజుల పాటు కూడా మోస్తారు వర్షాలు కురిసే అవకాశం ఉన్నట్లు వాతావరణ శాఖ అధికారులు తెలియజేస్తున్నారు. ఇక హిందూ మహాసముద్రం ఆగ్నేయ బంగాళాఖాతంలో అల్పపీడనం మరో 24 గంటల్లో వాయువ్య దిశగా కదులుతూ బలపడే అవకాశం ఉంది. ఇవాళ మరో అల్పపీడనం ఏర్పడే అవకాశం ఉన్నట్లు కూడా IMD అధికారులు తెలియజేస్తున్నారు. ప్రస్తుతం ఏపీ, తెలంగాణ, తమిళనాడుపై తీవ్ర ప్రభావం చూపనుంది. తేలికపాటి నుంచి మోస్తారు వర్షాలు కురిసే అవకాశం ఉన్నట్లు కూడా తెలుస్తుంది. ఇక మనం రెండు రాష్ట్రాల్లో కూడా ఏ జిల్లాలకి వర్ష ప్రభావం ఉండబోతుందో కూడా చూసుకున్నట్లయితే తెలంగాణలోని భద్రాద్రి కొత్తగూడెం,
మూలుగు, ఆదిలాబాద్, జగిత్యాల, మంచిర్యాల, భద్రాచలం, సూర్యాపేట్, కరీంనగర్, సిద్దిపేట్, వరంగల్ సహా రాష్ట్ర వ్యాప్తంగా కూడా వర్షాలు కురిసే అవకాశం ఉంది. ఇక ఏపీలోని చిత్తూరు, తిరుపతి, అన్నమయ్య, కడప జిల్లాలో మోస్తారు వర్షాలు కురిసే అవకాశం ఉంది. ప్రస్తుతం ఈ వర్షాలు ఉరుములు, పిడుగులతో కూడిన వర్షాలు కురుస్తాయంటూ కూడా IMD అధికారులు తెలియజేస్తున్నారు. అయితే ఈ వర్షాలు గంటకు 40 నుంచి 50 కిలోమీటర్ల వేగంతో ఈదురుగాలులు వీస్తాయంటూ కూడా అధికారులు చెప్తున్నారు. మత్స్యకారులు అప్రమత్తంగా ఉండాలని, వేటకు వెళ్లొద్దంటూ కూడా సముద్రం ఎప్పుడు ఎలా ఉంటుందో తెలియదు కాబట్టి వేటకు కూడా వెళ్లొద్దంటూ అధికారులు హెచ్చరికలు జారీ చేశారు.